รอบหลายปีแล้วที่มึงเห็นรอยยิ้มของนายฮ้อยนายห้างจากภาคกลางเขาซื้อกันนะ นี่ทุกคนพี่น้องครับ มันมีตลาดแดงอีกมื้อหนึ่ง เป็นนิมิตหมายที่ดีครับพี่น้องครับ งัวอ้วนใหญ่ๆ ขายได้ขายดี ไป เข้าไปเบิ่งราคานำกันพี่น้อง อย่าลืมกดไลค์กดตามให้ช่องโชคดี บ่ว่าจะเป็นช่องเฟซบุ๊ก ยูทูบเด้อพี่น้องเด้อ เข้าไปเบิ่งกดไว้ สิบ่ได้พลาดการติดตามในช่อง ผมสิถ่ายตลอดนะช่องนี้ ครับผม สวัสดีครับพี่น้องครับ มื้อนี้เป็นวันศุกร์ ปลายเดือนแล้วพี่น้อง ปลายเดือนแล้ว ปลายเดือนแล้ว วันศุกร์ ศุกร์หรรษา ราคางัวดีพี่น้องครับ งัวอ้วนขายได้ งัวอ้วนขายได้ งัวโครงขายดี งัวจ่อยขายดี งัวอ้วนขายได้ งัวสาวน้อย สวยๆ ตลาดแดงครับ ส้มป่อยน้อยมื้อนี้ครับ ปลายเดือนแล้วพี่น้องครับ วันศุกร์ ไป อย่าลืมนะพี่น้องเด้อ เข้าไปเบิ่งช่องโชคดี แล้วก็อย่าลืมกดไลค์กดตามโชคดีนิดนึง จะได้บ่พลาดการติดตาม ฝนพาเด้อพี่น้องครับ นี่เฮ็ดจังไว้เลย ลอตเตอรี่ก็เข้ามานั่งจุ่มแล้ว ฝนพาพี่น้องครับ จบเขา พี่ทีมงานเวียด อ้ายน้องบ้านเฮาก็มาเต็มเลยนี่ พี่ สวัสดีครับ ได้กี่ตัวแล้ววันนี้เนี่ย หลายๆ บ่ บอกว่าเรื่อง ว่าแต่ส่ง นี่เพิ่นนั่งจีบผู้บ่าวผู้สาว นั่งจีบกัน พี่กับน้อง พี่กับน้อง นั่งจีบผู้บ่าว กล้าคุยติล่ะ กล้าคุยติล่ะ เออ เป็นนายห้างน่ะ กล้าคุยผู้สาวเนี่ย คันบ่คุยเขา เขาก็บ่ฮู้เด้ เขาว่าเฮามีหยังแม่นบ่ เออ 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 พี่ คุณ ผู้สาวสองสาว ฝนตกพาพี่น้องบ่ได้ไปไสเลยมื้อนี้ผม ย่านไข้ ได้จักป๋องเลย ได้จักป๋องล่ะ อยู่ข้างหลังตัวหนึ่งเนี่ย ขายได้แล้วล่ะ ขาดทุนเดียวอะ ก็ มันหลายคนอ่ะ มันของลูกมันนะ พี่ เป็นไงครับ เป็นไงครับ ลูกสาว อีสาว สาวโอม อีสาวองุ่น สาวองุ่นน้ำบ่อาบจักเทื่อ สาวโอมก็น้ำบ่อาบ อาบ ได้อาบอยู่บ่ เพราะว่าเดือนที่สาม แม่นบ่ คือยายมันอาบแท้บ่ยาย อาบ มันอาบน้ำอยู่บ่ อาบที่สาม บ่ เอา คันอาบคืออาบเนาะ พี่น้อง มื้อนี้ผมบ่ได้ออกไปไสพี่น้องเด้อ ฝนมันตก ฝนตกค่ำ เพราะว่าโชคดี เพิ่งออกจากโรงพยาบาลมา ไข้ประมาณอาทิตย์หนึ่งกว่า ก็เรียกคุณน่ะ หาคนนี่แหละพี่น้องครับ เอิด อีพ่อเอ้ย งานมึงคักบ่มึง คักบ่วะที่นี่ เนาะ กำลังม่วนแล้วยายเนาะ ฝนมาพาแหม คักบ่วะที่นี่ บ่แม่นเล่นบั้งไฟเด้พี่น้องนี่ มาหลบฝนกันนี่ เออ หลบฝนกันนี่ งัวกำลังออกพี่น้อง ว่าที่นี่ฝนมาพาที่ว่าที่นี่ บางคนก็บ่คิดว่ามันสิตก จักหน่อยรถติดเด้อว่าที่นี่ ไก่ปิ้งก็มีเด้อ ค่ะ ปิ้งเท่าไหร่ยายนี่ ปิ้ง 20 ปิ้ง 10 บาท ปิ้ง 50 ค่ะ เซ็นได้บ่ บ่ค่ะ บ่ เซ็นได้เซ็นอยู่ บ่มีตังค์นะยาย มีแอปบ่ มีแอปบ่ เจ้ามีแอปบ่ บ่ค่ะ แอปบ่มี โอ้ กับข้าวก็มีเด้อพี่น้องเด้อ อยู่ข้างตลาดนี่ล่ะ มาที่นี่เขามาเบิ่งช่องปกติเลยพี่น้อง เมื่อกี้ขึ้นไลฟ์สดแป๊บเดียวแหม บ่ผ่านพี่น้องครับ เน็ตบ่ผ่าน กระตุก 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 แล้วก็ผมก็บ่สามารถที่จะไปไลฟ์สดได้ต่อ เอาช่องปกติเด้อพี่น้องเด้อ ขอบคุณหลายที่เขามารับชม นี่ เบิ่งเอาพี่น้องครับ มื้อนี้งัวเข้าหลายพี่น้องครับ งัวเข้าหลาย เต็มได้ไหมครับ เต็มๆ 6,000 ได้ ได้อยู่ครับ ถ้าอย่างนั้นรอสายๆ หน่อยนะครับ ครับ สายๆ อาจจะได้ครับ เพราะว่าผมไม่เอากลับบ้านอีกแล้วครับ เท่าไหร่ล่ะขาย ว่าอยากได้ 10,000 นี่แหละครับ เขาให้เท่าไหร่ เขาให้ 6,000 โอ้ย มาสร้างว่า นั่นๆ ผู้หน้าจังซั่นสิ ถ่ายเบิ่งแล้ว ให้เบิ่งนำนะครับ นั่นๆ หน้าแบบจังซั่นครับ ให้ 6,000 บ่ จะไปถ่ายเรา งัว หากำไรได้ หากำไร หากำไร 6,000 มันก็ถืกบ่น้อยเนาะ ครับ ให้จักหมื่นร้อยก็ยังดีเนาะ ครับ ให้ถืกกว่า 6,000 เนี่ย เอา ครับ ให้บ่ผิด ให้ถืกโพดเนาะ บ่ได้ว่ากันครับ บ่ได้ว่ากัน ว่าเอาอีก ตัวนี้เท่าไหร่เฮ้ยนี่ นี่ 21,000 นี่เขาให้ 18,000 ม่านบ่ ม่านบ่ ปล่อย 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 โอ้ หายงัวนี่ ตัวนี้ 20,000 เนาะ 25,000 ครับ ร้อง ห้อง 25,000 เดี๋ยวทายมา งามอยู่ งามอยู่ สวย สวย สวยๆ เนื้อหนา แน่นๆ เต็มๆ เลยเนาะ ขึ้นแล้วเทื่อนึงนี่ นี่ก็ขึ้นแต่ว่าบ่ทันเต็มที่ ป๊าด สูงเมตร 30 เกือบ 40 พุ่นนะนี่ 40 กว่า 2 ปีกว่า 2 ปีกว่าๆ เอาเบอร์มาก่อนเร็ว 062 ฮะ 062 062 998 998 1231 1231 เบิ่งแต่เถิกมันวน หมื่นเท่าไหร่ 25,000 ร้อง 25 เนาะ ครับ ห้อง 25 ต่อรองได้ มา ต่อรองได้ ต่อรองได้ บอกกันพอดี เป็นไรล่ะพ่อ 25,000 อุ้ย มื้อนี้งัว พี่น้อง มื้อนี้งัวเลี้ยงหลายเด้อพี่น้องเด้อ อยู่ตะเกียบหลักสองนี่ พอได้พอซื้อเลี้ยงอยู่ดอกพี่น้องครับ มันแจ่มน่ะ เนื้อหนังมันดีตัวนี้ โอ้ เอาเบิ่งเงา 25 นะพ่อเนาะ ห้องไว้ มีจักโตมื้อนี้ มีมาสี่ห้าโต หกโต มันขายไปสอง ยังอยู่สี่ อีนี่ล่ะ อีนี่ล่ะไปไหน อีนี่ 10,500 15,000 หมื่นกับ 500 ซื่อๆ นี่บ่ หมื่นกับ 500 โอ้ อีนี่มีชาติตระกูลเนาะ เออ อีนี่ โอ้ย อย่าไปเล่นจอติลุย อีนี่มีชาติตระกูลเนี่ย เออ ตัวนี้เนื้อหนังดีมาเต็มๆ พี่น้อง สูงเมตร 4 เกือบ 40 เกือบ 50 พุ่นเด้นี่ เดี๋ยวก่อน โอ้ย ยาวพี่น้อง ตัวนี้สมราคาอยู่ดอกพี่น้องครับ สมราคาแล้วอยู่ มันยาว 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 มันยาวเนาะ พุ้นน่ะ เครื่องเรา เครื่องก็ได้ มันยาวเลย ใกล้สิผสมเลยติตัวนี้ เออ สม ใส่เบอร์มาติล่ะ มีเบอร์บ่ 0 095 095 โอ้ 0 เดี๋ยว 093 525 8390 ทวนภาษามาเร็ว 093 09 093 525 ครับ 8390 ครับผม ถืกบ่ล่ะเบอร์น่ะ ถืก ถืก เอา 25,000 ห้อง ห้องไว้ซื้อพี่น้อง งามตัวนี้ งาม งาม ก็ได้แน่ อุ้ย โอ้ อุ้ย มึงกินละพี่น้องเอ้ย ทายงัวมันบ่แม่นทายม่วนนะพี่น้องครับ เนาะ ทายงัวต้องระวังเนี่ย ผมนี่ มือหนึ่งจับกล้อง มือหนึ่งเฮ็ดจั่งใด เท่าไหร่ เท่าไหร่พ่อเอ้ย เท่าไหร่ตัวนี้ สาวน้อยตัวนี้ 14 14 งัวเลี้ยงกำลังออกพี่น้อง กำลังปล่อยของ กำลังปล่อยของแล้ว เข้าพรรษาแล้วปล่อยของ เอาซื้องัวไปเลี้ยงเด้อพี่น้องเด้อ ผู้ใดมีหญ้ามีพื้นที่เลี้ยงหลายๆ เอาไปเลี้ยง 14 แจ่มๆ เด็ดๆ เลยตัวนี้ 14 14 เครื่อง เครื่อง งามบ่ งามบ่ สูงเมตร 30 ไปปลายๆ 30 บวกๆ แข้งขาเล็บดี เอาเบิ่ง เบิ่งงัวพี่น้อง เบิ่งเล็บของเรา เล็บ ทายงัวต้องเบิ่งทายเล็บ แล้วก็ทายหาง กกหาง กกดากมันขึ้น กกก้นมันขึ้น เอา เครื่องได้อยู่พี่น้อง เครื่องก็ดีอยู่ ตัวผู้แม่นอยู่พ่อนี่ ผู้หลายปานใด ส่ำกันเนาะ 14 ส่ำกันเด้อพี่น้อง อยู่คู่กันเนี่ย คันซื้อคู่ยังถืกเนาะ พ่อพันธุ์ใดพี่น้องตัวนี้ ลูก K68 แน่เนาะ ฮะ 68 แน่เนาะ ลูก K68 เนาะ เออ เบิ่งง่ายแต่พี่น้อง เบิ่งงัวพวกนี้ บ่ 31 68 งัวนี่อีสาน อีสานนี่คือมีสองประเภท คือ 68 กับ 31 เอา เบิ่ง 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 ขามันตรงดิ่ง คอขามันใหญ่ เอาตรง เอา ถ่ายตัวนี้พี่น้อง ถ่ายใกล้กว่านี้ไปได้ เพราะว่างัวสิเหยียบน่ะ เอา เบอร์มาพ่อ เบอร์มา 093 093 50 50 32 32 931 931 โทรมาหาพี่น้องครับ งัวยังอยู่ ยังซุ่มหน่อย งัวยังอยู่ในสนามพี่น้อง โทรมาตัวนี้เด้อพี่น้อง โทรมา โทรมา โอ้ เสียดายตัวนี้เนาะ ตัวนี้เดี๋ยวขาย เดี๋ยวจะลงให้เลย จะลงให้เลย ไป ย่างเข้าไป พี่น้อง งัวเลี้ยงหลายไปนี่ ชาวบ้านเขางัวเลี้ยงมาละ ก็ปล่อยหลายอย่างมื้อนี้ งัวเลี้ยงเด้อพี่น้องครับ มีโตนี่เด็ดๆ แจ่มๆ เลย นี่อีกตัวหนึ่งนี่ เท่าไหร่ล่ะพ่อไอ้ตัวนั้น เท่าไหร่ ไป 35,000 แม่ 25,000 25,000 แม่สาวเนาะ แม่ลูกนึงแหละครับ เอาเบิ่งพี่น้องเบิ่งเด้อ อยู่ใกล้ๆ กันนี่แหละ อยู่เสาไฟฟ้ากลางสนาม 25,000 สูงเมตร 30 เกือบ 40 40 กว่าเนาะ 40 แข้งขา มันมีลูกมันตัวหนึ่งอะเนาะ มีลูกมาหนึ่งตัว เบิ่งเขาพี่น้อง เบิ่งเขา ตัวบ่ได้ครับ เบิ่งเขา เบิ่งเขา มีลูกมาหนึ่งตัว 25,000 ซื้อแบบนี้ไปดีอย่างหนึ่งคือมันเคยมีลูกมาแล้ว ครับ สมตัวไว้อาทิตย์ ครบแล้วบ่ น้ำรางบ่ขาดพี่น้องครับ น้ำรางบ่ขาดเด้อพี่น้องเด้อ เอาเบิ่งกันยาวพี่น้องครับ 25 นะพ่อเนาะ งัวบ้านไหนพ่อเอ้ย งัวศิลาราชครับ ศิลาราช ส่งเข้าประกวด เครื่องดำบ่ เบิ่งกันนะ ครับ เครื่องดำ เบิ่งเครื่องมันก่อน มันก็ขี้ใส่เนาะ ครับ โอ้ย เครื่องมันเครื่องดำนะพี่น้องนะ เอาเบอร์มาพ่อมา โทรศัพท์ 098 497 497 9315 9315 ครับ ว่าจากศิลาราช ส่ง 100 กว่ากิโล รับส่งครับ ภาคใต้ส่งบ่ ครับ ภาคใต้ส่งบ่ บ่ โอ้ ภาคใต้ ขอครับ ขอ ส่งไปรษณีย์เอาเนาะ ครับผม เออ ได้อีกตัวเลยวันนี้ ได้สามครับ สามบ่ เออ ไลฟ์สดเท่าไหร่ ครับ ไลฟ์ขึ้นยูทูบแม่ง รถคันใดว่างเด้อ